Konbanwa. こんばんは。 Selamat malam saudara-saudara yang dikasihi oleh Tuhan Yesus Kristus. 제가 이렇게 말하면 우리 목사님 통역 못 하실 겁니다. 私がこのように話したら、バク先生通訳できないでしょ 왜냐하면 제가 인도네시아 말로 인사했기 때문에 그렇습니다. う。なぜなら、私がインドネシア語で挨拶をしたからです。 Selamat malam saudara-saudara yang dikasihi oleh Tuhan Yesus Kristus라는 것은 좋은 저녁에 우리 주님 앞에서 사랑하는 형제들을 만나서 반갑습니다라는 뜻입니다. 今話したことは、良い夜、主に会ってお会いできて心から嬉しいですという挨拶です。 제가 삿포로에 도착한 지는 지난 화요일입니다. 私は先週の火曜日、札幌に到着しました。 삿포로에 일본에 와서 참 기쁜 일들을 몇 가지를 만났습니다. こちらに来て嬉しいことをいくつ体験するようになりました。 첫 번째는 일본이 월드컵에서 16강에 올라갔다는 이야기입니다. 嬉しい第1番目には日本がワールドカップこのベスト16に入ったことです。 조금 더 기쁜 것은 한국도 역시 16강에 들어갔다는 겁니다. またちょっと嬉しいことは韓国もベスト16に入ったことです。 사실 일본은 너무 잘했습니다. この事実日本は本当に実力でこのベ 그러나 スト16に入りました。 한국은 정말로 기적이었습니다. しかし韓国はなんとか奇跡的にギリギリで入るようになったんです。 그래서 두 나라가 같이 월드컵에 16강에 갔다는 것은 저에게 큰 기쁨이었습니다. 日本と韓国は2つの国が一緒にベスト16に入ったことは私にとっては何よりも大きな喜びでした。 또 하나의 기쁨은 눈을 많이 볼 수 있었다는 겁니다. もう一つの喜びは札幌に来て雪をたくさん見ることができたことです。 아마 여러분들은 눈이 오면 조금 기분이 안 좋고 실증 날 겁니다. 皆様雪が降ればあんまり喜ばないと思います。 눈이 계속 내리면 싫어할 것입니다. 続けて雪が降ればみんな嫌だと思うでしょう。 저는 30년 동안 눈을 본 적이 없습니다. 私は30年間雪を見たことがありません。 인도네시아는 눈이 올 수가 없는 나라, 더운 열대지방이기 때문에 그렇습니다. インドネシアはこの熱帯の国ですからこの雪は全然降りません。 근데 이번에 일본에 삿포로에 와가지고 눈을 많이 안 왔다 그러더라고요. 그래도 보니까 너무너무 좋았습니다. 今回札幌に来て雪を見たんですね。来てみたら本当に少し来ただけでも私はとっても嬉しかったんです。 월드컵도 좋았고 눈도 좋았지만은 ワールドカップも雪も本当に嬉しかったんですが 더 기쁜 것은 もっと嬉しいことは 사랑하는 목사님과 사모님 그리고 우리 신삿포로 성도님들을 만난 것입니다. 愛するバク先生ご夫妻と新札幌聖書教会の兄弟姉妹に会ったことです。 본부장님께서 3년 동안 본부에 계시면서 신삿포로 교회 성도님들에 대한 이야기를 많이 했습니다. このバク先生が KPM の本部長として3年間働いた時新札幌聖書教会の兄弟姉妹の話をドキドキしてくれました。 너무 걱정 안 하셔도 됩니다. 좋은 말들만 많이 해주셨기 때문에 그렇습니다. もう全然心配しなくてもいいです。いつも皆様の良いことだけ話してくれたんです。 그래서 언젠가는 꼭 한번 여러분들을 뵙고 싶은 마음이 있었습니다. ですからいつか必ず訪ねて皆様に会いたいそういう願いがありました。 그런데 이렇게 하나님께 좋은 기회를 주셔서 이렇게 만나뵐 수 있게 돼서 너무 기쁩니다. 神様がこのような機会を与えてくださって皆様にお会いできて嬉しいです。 저의 이름은 홍용화입니다. 私の名前は本영화です。 사실은 제가 일본에 선교사로 오고 싶었습니다. 私は事実日本に宣教師をしてこの来たかったんです。 아마 처음에 박 목사님을 만났으면 분명히 제가 일본을 왔을 텐데요. 私が最初にバク先生に会ったら必ず日本に導かれたと思います。 33년 전에 제가 박 목사님을 잘 몰랐습니다. 33年前私はバク先生のことをよく知らなかったんです。 제가 일본에 오고 싶다 그랬는데 본부에서 일본 가지 마라 그랬습니다. 私は日本に宣教師として行きたい言ったんだけど本部ではあなたは日本にいてはダメと言われたんです。 사실 여러분들이 아까 찬양하는 가운데서 아마 하나님께 영광이요 땅에서는 기뻐하심을 입은 사람들 평화라고 하는 그 찬양을 하는 걸로 제가 느낌을 받았습니다. 皆様が先ほど賛美したんですけれども本当にこの天には栄光この地には平和そのような歌詞で賛美しているんじゃないか私は感じました。 그 찬송은 누가복음 2장 14절에 천사들이 예수님의 탄생에 대해서 불렀던 찬송이죠. この天には栄光地には平和そういうことはルカの2章に書いてある御使いたちが
このイエス・キリストの誕生のことを知らせる時この語った内容でもあります。 거기에 하나님께 영광이라고는 영자가 있습니다. そこに神に栄光という栄という漢字があります。 영 그것이 저의 이름의 영입니다. この栄そういうことは私の名前の本영화ですけれども영화栄です。 땅에서는 기뻐하심을 사람들 중에 평화로다라고 했습니다. またこの世には平和がありますようにその和これが私の本영화のこの和です。 화. 그래서 화가 저 이름입니다. ですから영화これが私の名前です。 그래서 영화 저는 저의 이름을 내가 지을 수가 없습니다. 私は私の名前をこの自分がこう作ることはできないんです。 아마 여러분들의 이름도 태어나면서 내 이름 내가 지은 사람 아무도 없을 것입니다. 皆様も自分が生まれて自分の名前を自分がつけた人は一人もいないでしょ 이름을 지을 때는 부모님의 뜻이 그게 포함되어 있을 う。 것입니다. 名前をこう作る時には親がこの願っていることが名前の中に含まれているんでしょ 제가 12월에 태어났거든요. う。私は12月に生まれました。 제가 느끼기에 12월에 생일 있는 사람 축하하는 것 같았습니다. 私は先ほど12月の誕生日の方をこう祝ってくれるんじゃないかと感じました。 그 알았으면 저도 일어섰을 텐데. それが分かったら私も立ちましたけれども 하고 난 다음에 보니까 생일 축하하는 것 같았습니다. 歌が終わってからよく考えてみたら12月の誕生日の方を祝っているんだそういうことを気づいたんです。 그래서 저희 아버님이 저에게 하나님께 어디 가든지 간에 하나님께 영광을 돌리고 사람들에게 평화를 전하는 자가 되라고 이름을 지어 주었습니다. 私が生まれた時私の父親はいつも神に栄光を期するまたこの地上では平和を作る人になるように栄光の栄平和の和その名前で栄和영화このように作ってくれたんです。 그래서 저는 일본에 와서 일본 사람들을 섬기면서 하나님께 영광을 돌리고 싶었는데 私は日本に来て日本の方々に使いながら神に栄光を期したかったんですが 제 성이 홍입니다. 홍. 私の名字は本です。 이는 넓다는 뜻입니다. 本というのは広いその意味があります。 그래서 일본보다 더 넓은 곳으로 하나님이 보내셨어요. ですから神様が日本よりもっと広い国に私を使わせてくれたんです。 그게 인도네시아였습니다. その国がインドネシアでした。 그래서 이렇게 또 아름다운 또 만남이 된 것에 대해서 너무 감사하고 비록 제가 인도네시아에 있었지만은 다시 일본에서 여러분의 뵌 것에 대해서 감사합니다. 神様がインドネシアに導いてくださったんですが不思議な方で日本に来るようにして皆様にお会いできて本当に感謝します。 오늘 읽은 본문 말씀을 가지고 주님의 손이 함께하는 교회에 대해서 함께 나누고자 합니다. 今日の本文の御言葉を中心として主の御手が共にある教会について考えてみたいと思います。 19절에 이런 말씀이 있습니다. 그때 스데반 일로 일어난 환란으로 말미암아 흩어진 자들이 그렇게 나옵니다. 19節のところを見ればさてステパノのことから起こった迫害により散らされた人々はという言葉があります。 스데반이 어떤 일이 있었는지 여러분 아시죠? ステパノの時どんなことが起こったのか皆様知っているでしょう。 스데반이 복음을 전했을 때에 이 유대인들이 돌로 스데반을 죽였습니다. ステパノが福音を語る時ユダヤの人々が石投げでステパノを殺したのです。 왜 여러분 스데반이 돌에 맞아 죽은지 아십니까? 皆さんなぜステパノが石打ちで殺されたのか知っているでしょうか。 다 아시죠? みんな知っているでしょう。 그런데요 가만 보면 설교를 너무 길게 해서 돌에 맞았다고 이야기합니다. しかしある人は説教をステパノが長くしたから石打ちによって殺されたそのように考える人もいるんです。 요사이는 빨리빨리 하기를 원하거든요. この頃はもう短い説教がみんな好きみたいです。 그런데 사도행전 7장을 읽어보면 스데반의 설교가 길게 되어 있습니다. しかし使徒の働き7章のところを読んでみればステパノの説教は本当に長かったんです。 그 적은 것만 그렇지 실제로는 아마 길은 것 같아요. 記録されたものだけでも長いのに実際にはもっと長い説教したんじゃないかなと思います。 사실 이건 조크입니다. これはジョークです。 사실 스데반이 돌에 맞은 것은 두 가지 이유 때문에 그렇습니다. 事実ステパノが石打ちでよって殺されたことは2つの理由だと思います。 그 유대인들이 강하게 믿었던 것이 두 가지가 있는데 하나는 율법이고 하나는 예루살렘 성전입니다.
ユダヤの人々は強く信じているものが2つありましたけれども、1つは律法、もう1つはエルサレムの神殿です。 유대인들이 생각하기를 구원을 받을 수 있는 방법은 율법을 행해야 된다라고 생각했습니다. ユダヤの人々は救われるためには律法を守ることだと思ったんです。 그러나 복음의 핵심은 율법을 행함으로 구원을 얻는 것이 아니라 십자가에 돌아가신 예수 그리스도를 구주로 영접하는 자에게 구원이 있다라고 し 그랬습니다. かしこの福音の中心はイエス・キリストの十字架の贖いを信じる人がこの救われることを教えているのです。 그래서 유대인들이 굉장히 기분이 안 좋았습니다. ですからユダヤの人々はこの律法を守ることによって救われる、そういうことを認めないから彼らはこの気分が良くなかったんです。 또 하나는 성전에 대한 이야기였습니다. もう一つはエルサレム神殿のことです。 유대인들을 생각하기를 하나님은 예루살렘 성전에 계신다고 ユ 생각했습니다. ダヤの人々は神様はこのエルサレムの神殿の中に住んでいると思ったんです。 그래서 나이가 12살 이상 되면 남자들은 꼭 예루살렘 성전에 가서 방문을 해야 됩니다. ですからユダヤの人々は男の場合は12歳以上になれば必ず1年1回は神殿に訪問しなければならなかったんです。 그래서 그 사람들의 생각하기를 하나님은 예루살렘 성전 안에만 계시는 분으로 생각했습니다. ですから彼らは神様はエルサレムの神殿の中におられる方だと思ったんです。 그런데 스데반이 말하는 것은 하나님은 예루살렘 성전 안에만 계시는 분이 아니라고 말했습니다. しかしステパノは神様はエルサレムの神殿の中だけ住んでいる方ではないと語ったのです。 하나님은 전 세계 어디든지 계시는 하나님이라고 그랬습니다. 神様は全世界どこでもおられる神であることを語ったんです。 그래서 너희들이 이 복음을 가지고 전 세계로 흩어져야 된다라고 이야기했던 것이죠. ですからこの福音をもって全世界にこの出ていかなければならない、そのようなことを示したのです。 제가 여기 와 보니까 신사포로 교회가 너무 아름답습니다. 私はこの聖書教会に訪ねてきたんですけれども、本当に街道が美しいです。 이 건축을 건축하기 위해서 여러분들의 희생과 헌신이 있었을 것입니다. この建物を建てるために皆様の献身と犠牲があったと思います。 근데 제가 와가지고 여러분 여기에 하나님이 안 계십니다. 그러면 여러분 기분이 어떻겠습니까? もし私がこちらに来て、皆さんこの新札幌聖書教会の街道の中に神様がいらっしゃいません言ったら、皆さん気分がどうなると思いますか？ 그러면 여러분 저 선교사 쫓아보내라고 그럴 사람이 있을 거예요 아마. 皆様の中ではそのように語る宣教師がいれば、その宣教師を追い出しなさい言うかもしれません。 유대인들은 거기만 하나님이 계신 줄 알았는데 스데반은 말하기를 하나님은 전 세계에 있기 때문에 전 세계에서 하나님을 모르는 그 사람들에게 그 하나님을 이야기해 주라고 했던 겁니다. ユダヤの人々はエルサレムの神殿の中に神様がいらっしゃると教えているんだけど、ステパノは神様は全世界どこでも神様がおられるから、その神様のことを全世界の人々に伝えなければならない、そういうことを示したのです。 그래서 스데반은 거기서 핍박을 받고 돌에 맞게 되는 겁니다. そのようにしたからステパノは迫害され、また石打ちされたのです。 그런데 스데반만 거기서 순교당하는 것이 아니라 그 유대인들이 예수님을 따르는 사람들을 찾아러 다녔습니다. ステパンだけこの迫害したのではなく、そのユダヤの人々はイエス様を信じている人々を探して彼らにも会を与えたいと願っていたのです。 그래서 거기에서 환란이 있었을 때 이 사람들이 예루살렘에서 흩어지게 되었어요. そのエルサレムにこの信者さんまで大きなこの迫害があったので、彼らはいろんな地域に散らされるようになったのです。 예수님 때문에 환란을 당하고 집이고 모든 것을 버려두고 그들은 흩어져야 됐습니다. イエス様のゆえに彼らは自分の今まで生活した財産、お家、そのままエルサレムに置いていろんな地域に散らされるようになったのです。 그런데 그들이 모인 곳이 안디옥이었습니다. 彼らがこの散らされて集まったところがアンティオキアでした。 근데 안디옥에는 유대인들만 있는 것이 아니라 다른 여러 나라에서 온 사람들이 모여 있었습니다. しかしこのアンティオキアにはユダヤ人だけじゃなくていろんな国から来ている人々が共に住んでいるところでした。 지금까지 그 사람들은 유대인에게만 복음을 전했는데 안디옥에 가니까 헬라어를 쓰는 사람들에게 복음도 전하게 되었습니다. 今まで彼らはこのユダヤの人たちだけに福音を語ったんだけど、アンティオキアに行ったらこのギリシャ語を使っている人々もいたので、彼らにも福音を語ったのです。 아마 일본은 하나 언어밖에 없죠.
공용어가. 네. 예. 그러나 인도네시아는 언어가 586가지가 있습니다. 日本は言葉が一つだったけれども、インドネシアの場合は言葉が一つの国の中で586の言葉があるのです。 그래서 다른 종족 사람들에게 복음을 전하는 그 일들이 일어났던 겁니다. ですから同じインドネシアでもいろんな部族が住んでおりますので、この部族ごとに言葉が違うんですね。だからそこにいて福音を続けて語ったんです。 그래서 여기 흩어졌던 사람들이 헬라인, 다른 말을 헬라인을 쓰는 사람들에게 예수님을 전파했다고 그랬습니다. このアンティオキアにいたこの散らされた人々がこのギリシャ語を使っている人々にイエス・キリストの福音を語ったのです。 그러니까 21절에 주의 손이 그들과 함께 했다고 그랬습니다. 21節のところを見れば、彼らがイエス・キリストを語るとき、主の御手が彼らと共にあったのでと書いてあります。 주의 손이 함께 했을 때 어떤 일이 일어났습니까? 主の御手が共にいたとき、どういう技が表されたんでしょうか。 많은 사람이 믿고 주님께 돌아왔다라고 말했습니다. 多くの人々がイエス様を信じて主のところに立ち返ったとあります。 인도네시아 혹시 여러분 발리를 가보셨나요? 皆さんインドネシアのバリといたことがありますか。 혹시 가보신 분 계세요? 行ったことある方は手を挙げてください。 발리에는 그 힌두교가 강하게 되어 있습니다. バリ島の場合はヒンドゥー教が強いです。 근데 인도네시아 전역에서는 무슬림이 가장 많습니다. 세계에서. しかしインドネシア全域から見ればこのイスラムの信者が全世界で一番多い国です。 발리 섬 옆에 롬복이라고 하는 섬이 있습니다. このバリ島の隣にロンボクという島があります。 거기는 사삭 종족이 한 300만 명이 살고 있습니다. そこにはこのササ種族部族がこの300만 명. 300万人が住んでおります。 그런데 거기는 아직 사삭 사람들이 모여서 예배 드리는 곳이 하나도 없습니다. しかしその島の場合はサザクの人々が集まって礼拝捧げるそういう街道が一つもありません。 그런 사람들이 있는 것을 미전도 종족이라 그럽니다. 信じる人が一人もいないところを未伝道この部族と言われています。 저는 거기에 말랑이라고 해서 거기서 선교하기 위해서 가봤습니다. 私はマラングというところに住んでおりますけれども、その島に選挙するためにいたことがあります。 그래서 그 섬 안에서 선교하기는 너무 힘들었기 때문에 その島の中に入って選挙することは本当に大変でした。 생각을 잠깐 바꾸었습니다. この考え方をちょっとチェンジしました。 왜냐하니까 그 롬복 섬에 있는 사삭 사람들은 굉장히 가난하게 사는 사람들입니다. なぜならロンボク島に住んでいるササ族の場合は本当に貧しい生活をしていました。 그래서 많은 사람들이 발리로 와서 일을 하면서 살아가는 사람들이 있습니다. その島の人々はこのバリ島に来てそこで働きながらこの金を儲けている人がいることが分かったんです。 그래서 거기는 집을 지어놓고 화장실은 내과에서 그냥 화장실을 사용합니다. 彼らはこの家があるんですけれども、トイレの場合は川のところに軽く建ててそこまでいてこのします。 자그마한 방에 가족 5, 6명이 같이 살고 있습니다. 小さい部屋の中に家族5、6人が一緒に生活しています。 그래서 롬복 섬에서 그 사람들에게 전도하기 힘들었는데 발리 섬에 와 있는 이 사람을 선교해야 되겠다고 생각을 했습니다. ロンボク島にいて彼らに福音を語ることはとっても難しかったんですね。しかしバリ島に来ている彼らに宣教することを考えたのです。 근데 발리에 한 한국 여집사님이 계셨습니다. そのバリ島に韓国のクリスチャンのある姉妹がいました。 이분은 유대인과 결혼했던 사람입니다. その姉妹はユダヤの人と結婚した姉妹です。 굉장히 부유했던 여자였어요. 本当に豊かなこの金持ちのこの夫人でした。 그래서 제가 그분에게 부탁을 했습니다. 私はその夫人にお願いしたのです。 당신은 좀 부가 있는데 우리가 함께 저 가난한 사삭 사람들을 돕자고 했습니다. あなたはこの金持ちですからこの貧しいササクの部族のことを覚えて共にこの協力して彼らをこの助けましょうと提案しました。 그래서 저와 함께 그 마을을 어려운 지역을 다니면서 사람들을 사랑을 베풀었습니다. その方と私は力を合わせてこの島の中でササクの人々を探して助ける働きをしました。 그런데 저가 사역지는 말랑이인데
발리는 너무 거리가 멀었습니다. 私が働いているところはマランという島ですね。しかしそこからバリまではかなりの距離があるところです。 그래서 3개월에 한 번 정도씩 제가 갈 수 있었습니다. ですから私は3ヶ月に1回このバリにいたんです。 그런데 제가 없는 그때에 이 여자 집사님이 어떤 무슬림 가정을 방문하게 되었습니다. 私がいない時、この夫人はそのあるイスラムの宗教を持っている人のところに訪ねたのです。 근데 그 아버지의 이름은 무하마드고 その 아들은 이스마엘입니다. そのお父さんの名前はムハマド、息子の名前はこの 이스마엘. イスマイルでした。 근데 사실 거꾸로 돼야 되거든요. 本当はそれ名前を逆にすればいいと思います。 근데 그 사람들이 이름을 그렇게 지었다는 것은 굉장히 강한 무슬림들이라는 겁니다. そのように彼らが名前をつけたそういうことはもう強いイスラムであるその一つの印です。 어느 날 하루는 이 아버지가 일하러 가가지고 그건 하루 일하고 하루 일당 받아가지고 내 가정이 같이 사는 겁니다. 내 가족이. ある日そのお父さんがこの一日こう仕事をしてこの4人の家族がその収入でこの生活をしているそういうところです。 그러니까 꽹이질을 하다가 잘못해서 자기 발을 찢게 되었어요. その仕事をしながらこの間違って自分の足に怪我をさせたんです。 근데 이 사람들은 병원을 갈 수가 없습니다. しかし足が怪我になっても病院行くことができないです。 그래서 그것을 두고 한 며칠이 지나갔어요. そのまま病院に行かないで何日間過ぎたんです。 집사님이 그 집을 방문하게 되었습니다. ちょうど韓国の夫人がちょうどそのうちに訪ねたの 근데 です。 일하러 가야 될 시간인데 그 남자는 그 집에 혼자 있던 겁니다. しかし仕事しなければならないこのお父さんですけれども足に怪我があったのでそのままうちにいたのです。 근데 왜 당신 일하러 안 갔느냐고. なぜあなたは今日仕事しに行かなかったのを質問したんです。 아, 난 다쳤다고. 私は怪我した。 어디를 다쳤느냐고. どこに怪我したんですか？ 발을 다쳤다고 그랬어요. 足です。 그 발을 보니까 이미 발이 썩어 들어가고 있었습니다. その怪我されたところ見たらもうこの足がどんどんこう腐っていくその状況でした。 그래서 이 사람을 데리고 병원에 갔습니다. その方を連れて病院に行きました。 더 이상 할 수 없어 절단해야 될 상황이 왔습니다. そのまま治療ができないでこの切断しなければならない状況でした。 그래서 할 수 없어서 의사에게서 발을 절단하고 最終的には医者と相談してその足をこの切断したのです。 그리고 의족을 달아줬습니다. またその人工の足をこの備えたのです。 지금까지 아프고 했을 때 어떤 누구도 무슬림 사람들도 자기들의 관심을 안 보여주었는데 自分が貧しい時またこの怪我で苦しんでいる時その島の他のイスラムの人々が自分たちをこの助けてくれなかったのに 한국에서 온 이 여자분이 자기에게 사랑을 베풀어 줬던 겁니다. 韓国から来られたこの夫人が自分に愛を示してくれたのです。 그리고 이 여집사님은 그에게 예수님에 대해서 이야기했습니다. この夫人はその方にキリストのことを語ったのです。 죄를 용서받고 구원 얻을 수 있는 것은 오직 예수 그리스도밖에 없다라고 말했습니다. この罪が許され救われる道は神が誓わせてくださるキリストを信じることだそういうことを語ったのです。 저는 믿기로 그때 하나님의 손이 함께 했었기 때문에 이 사람의 마음을 움직였다고 생각합니다. 私はその時神の御手が彼と共にあったのでその人の心が変わったと思います。 그래서 그 사람은 예수 그리스도로 구주로 영접했습니다. その方は本当にイエス・キリストを救い主として受け入れたのです。 자기 두 아들도 예수님을 믿게 되었고 부인도 예수님을 믿었습니다. 自分の2人の息子もその妻もみんなイエス・キリストを信じるようになりました。 그래서 이 집사님이 저에게 전화를 했습니다. その韓国の夫人は私に電話をしてくれました。 목사님, 先生、 지금 이 사람들이 예수님을 믿기로 했어요. この家族がみんなキリストを信じることを決断したのです。 3개월 뒤에 오셔가지고 세례를 베풀어 주세요. 3ヶ月後こちらに来れば彼らに洗礼を授けてください。 그래서 저는 3개월 뒤에 거기에 가서 그 한 가족 4명에게 세례를 베풀었습니다. 私は3ヶ月後そこに行って家族4人に洗礼を授けたのです。 주의 손이 함께하면은 잃어버린 영혼들이 구원을 받게 됩니다. 主の御手が共におられる時失われた人々が主に立ち返るようになります。 제가 알기로 신사포로 교회가 많은 교회를 개척하고 전도하고 있다는 사실을 알고 있습니다. 私は新札幌聖書教会がこの
教会開拓を続けてしながら福音を語っていることを知っております。 그러나 여러분 걱정하지 마십시오. 하나님의 손이 함께하면, 여러분들과 함께하면 하나님께서 잃어버린 영혼을 돌아오게 할 것입니다. 皆さん心配しないでください。神様の御手がこの共にいれば必ずこの選ばれた民が立ち返るように主が働いてくださるからです。 그리고 하나님의 손이 함께하는 교회는 두 번째로 また神の御手が共にこの働く教会の場合は 어떤 어려움이 있고 힘든 일이 있더라도 하나님께 붙어 있는 사람입니다. どんな辛いことがあっても試練があっても神にとどまるそういう教会です。 23절에 이런 말씀이 있습니다. 23節に次のような言葉がありま 그가 す。 이르되 하나님의 은혜를 보고 기뻐하여 모든 사람에게 굳건한 마음으로 주와 함께 머물러 있으라 구나니. バルナバはそこに到着し神の恵みを見て喜んだ。そして心を固く保っていつも主にとどまっているようにみんなを励ましたと書いてあります。 이렇게 말한 사람은 바나바였습니다. このようにバルナバは語ったのです。 근데 바나바는 착한 사람이었고 성령과 믿음이 충만한 사람이라고 こ 했습니다. のバルナバは立派な人物で聖霊と信仰に満ちていた人でした。 저는 바나바 비업이잖아요. 그래서 박 목사님, 박 비업, 바나바하고 많이 닮았다고 생각이 듭니다. このバルナバのこのバル、それとパクのパク、最初の文字はこの韓国の言葉で書けば同じですね。ですから私はバルナバはバク先生と似ていると思ったんです。 여러분 동의하시죠? 皆さん同意しますか？ 정말 착하고 성령이 있고 믿음이 있는 귀한 목사님이시고 선교사님이십니다. 本当にバルナバのように立派な人物で聖霊と信仰に満ちているバク先生です。 36년 이상 일본에서 선교 사역하고 귀한 목사님께서 36年以上日本で本当に宣教の働きをしている牧師です。 특별히 신사포로 교회 성도님들이 어려움을 당할 때에 特に新札幌聖子教会の皆様がこの苦しいことがあるとすれば 아, 어려움이 있으니까 너는 돈 많은 사람에게 찾아가봐. 그렇게 하지 않을 것이라 생각합니다. あなたはこんなに大変なことがあるから金持ちのところにこのいて求めてください。そのように絶対言わないタイプで 또 す。 권력 있는 사람한테 찾아가서 해결해봐. 그렇게 하지 않았을 것이라 생각합니다. またバク先生は権力を持っている人のところにいて助けを求めなさい。そのようなこと絶対しないと思います。 저는 믿기로 어려울 때에 힘들 때에 하나님께 붙어 있자라고 말하시리라 믿습니다. 私たちも信仰生活の中で大変な時もありますけれども、その時でも神にとどまっているそういう教会になるように心から願います。 그들은 핍박 때문에 쫓겨났기 때문에 아무것도 없었던 사람들입니다. 彼らは迫害によってこの散らされていたので持っているものがほとんどなかったんです。 그러나 그런 가운데서도 바나바는 어렵고 힘들고 위기가 있었더라도 하나님께 붙어 있자라고 말하는 겁니다. そのような生活をしている彼らのところにバルナバは行ってこういう状況の中にあってもこの主にとどまっているように彼らを励ましてくれたんです。 우리 함께 하나님을 의지하자라고 말했던 것입니다. どんな状況にあっても共に神にとどまっていきましょう。そのように語ったでしょう。 그러니까 여기에 보니까 더 많은 사람들이 주님 앞으로 왔다라고 이야기하고 있습니다. その後のところを見れば大勢の人たちが主に導かれたとあります。 그래서 주님의 손이 함께하는 교회는 ですから主の御手が共におられる教会は 어떤 어려움이 있고 고난이 있고 환란이 있다 손 치더라도 どんな辛いこと困難迫害があったとしても 돈이나 권력이나 사람을 의지하기보다는 お金や権力人々により頼むことより 하나님을 의지하고 하나님을 바라보는 교회인 것입니다. 神のみをより頼みながら神を待ち望む教会です。 이런 교회에 하나님께서 축복해 주시고 더 많은 사람들을 보내주실 것입니다. このような教会に神様が祝福しもっと大勢の人々を導いてくれるでしょう。 그리고 하나님의 손이 함께하는 교회는 また神の御手が共におられる教会は 29절에 이런 말씀이 있습니다. 29節のところにこういう御言葉があります。 제 아들이 각각 그 힘대로 유대에 사는 형제들에게 부조를 보내기로 작정했다고 했습니다. 弟子たちはそれぞれの力に応じてユダヤに住んでいる兄弟たちに
救援のものを送ることを決めたと書いてあります。 예루살렘 교회에 흉년이 들었다라고 이야기했습니다. この親教会であるエルサレムの教会に飢饉があったのです。 그 이야기를 들었을 때에 이 안디옥 교회는 그냥 있지 않았습니다. その話を聞いた時アンティオキアの教会は黙っていなかったんです。 각기 힘대로 조금씩 헌금해서 그것을 어려움을 당하고 있는 사람들에게 나누었다는 겁니다. アンティオキアの弟子たちはそれぞれの力に応じて彼らは救援のものを彼らに送ったのです。 저는 목사님께서 이 일본 땅에 어려움이 있었을 때에 지진이 나고 그랬을 때에 어려운 사람들에게 생수를 갖다 주고 또 사랑을 베풀었다는 이야기를 들었습니다. 私はバク先生から北海道に大きな地震があった時、この信者さんのところに水を配ったり、この食べ物を配ったその話を聞いたことがあります。 제가 또 본부장님으로 목사님 계시면서 코로나 때문에 선교 현장이 어려웠을 때에 またバク先生が本部長として韓国にいた時、コロナのことで困難になった時、 우리가 사랑의 나눔 운동을 하자고 했습니다. 私たちがこの愛を持ってこのものを分ける運動をしましょう。その運動を起こしたのです。 그래서 교회들에게 이야기해서 헌금을 가지고 모아진 헌금으로 教会にそのことをアピールして集められた献金を持って 그것을 57개국에 흩어져 있는 484명의 선교사들에게 나누었습니다. 57の国に散らされている KPM の宣教師たちにそのものを分けたのです。 현장에 있는 많은 선교사들이 보고를 해옵니다. 現地で住んでいる宣教師たちがそれを受けていろんな報告をしてくれたんです。 어려움에 있는 그 사람들이 한국에 있는 사람들이 사랑을 베풀어줘서 너무 고맙다고. この現地の人々が自分たちが一番困っている時、韓国でこのものを送ってくださったことを感謝します。その返事がたくさんあったのです。 그리고 예수님을 믿으러 오는 사람들이 늘어났다고 말했습니다. そのコロナの時代にこの救援のものをいただいた人々がイエス様のところにたくさん帰ってきた報告がありました。 예수님께서는 이렇게 말씀하셨습니다. イエス様は次のように話しました。 주는 자가 받는 자보다 복이 있다 그랬습니다. 与える人がもらう人より幸いである。 저는 이 신삿포로 교회가 많은 교회들을 돕고 건축하는데 헌신한다는 소리를 듣고 있습니다. 私は新札幌聖書教会が他の教会の街道の建築のためにまた助けるために献身しまた犠牲を払っていることを聞いております。 여러분의 희생과 헌신을 하나님 결코 잊지 않으실 것입니다. 皆様の献身と犠牲を神様はいつも忘れないと思います。 우리가 아는 신학자 칼빈 선생님은 이렇게 말했습니다. 私たちが知っているジョン・カルバン宗教改革の人ですけれども次のように話しました。 하나님께서 주님을 믿는 자들에게 영적인 축복뿐만 아니라 물질적인 축복도 주었다고 했습니다. 神様は主を忠実に信じる人に霊的な恵みだけではなくて物質的な恵みも与えてくださったと話しました。 그런데 이 축복을 받고 있는 사람은 두 부류의 사람이 있다고 했습니다. この祝福をいただいている人の中でも2種類の人がいることをカルバンは話しました。 그 축복을 받고 거울 앞에 서는 사람이 있다고 했습니다. その祝福をいただいて鏡の前に立つ人がいる。 거울 앞에 서면 누가 보입니까? 鏡の前に立つとき誰が見えますか？ 내가 보입니다. 自分が見えます。 그래서 하나님이 주신 축복을 나만을 위해서 사용하는 사람이라고 했습니다. 神からいただいた祝福を自分のために使うそういう人は鏡を見ている人です。 또 한 부류의 사람은 하나님이 주신 축복을 가지고 창문 앞에 서는 사람이라고 했습니다. もう一つのグループは神様からいただいた祝福を持って窓側のところに立つ人がいると言いました。 창문 앞에 서면 밖이 보입니다. この窓のところに立てば外が見えます。 하늘을 보면 하나님의 그 아름다움을 보게 될 것입니다. この空を見るとき神様の素晴らしさを感じるようになります。 그래서 하나님께 오 주님 감사합니다라고 감사할 것입니다. 彼らは空を見るだけでも神様感謝します。そのように感謝する人になります。 그리고 주위에 봤을 때 어렵고 힘들어하는 사람들이 보이게 될 것입니다. また窓を通して周りでこの苦しんでいる人を困難になっている人を見ることができるでしょう。 그 사람들에게 작은 것이지만은 나누는 사람인 것입니다. 彼らに小さいものでも分ける人です。 저는 신삿포로 성도님들께서
성탄절을 맞이하여 또 어려운 사람들을 돕고 나누는 그런 모습을 봤을 때에 여러분들은 거울 앞에 서는 사람이라기보다는 창문 앞에 서는 사람이라고 확정할 수 있었습니다. 皆様が本当に祝された時、鏡の前に立つ人ではなくて窓側に立つ本当に祝福を分け合う人になることを心から願います。 여러분들의 나눔을 통해서 하나님께서 영광을 받고 많은 사람들이 주님 앞으로 돌아올 것입니다. 皆様がこのものを分ける時、その愛の働きによって多くの人々が主に立ち返るようになるでしょう。 사랑하는 신사프로 성도 여러분, 愛する新札幌の皆さん、 주님의 손이 함께하는 교회가 될 때에 主の御手が共にいる教会になる時、 많은 영혼들이 구원을 얻게 될 것이고 多くの魂が救われるようになるでしょう。 하나님을 의지함을 통해서 문제를 해결할 것이고 神様を信頼することによって問題が解決されるでしょう。 나눔을 통하여 하나님께 영광을 돌릴 것입니다. また物を分けることによって神に栄光を表すようになるでしょう。 하나님께 영광을 돌리는 신사프로 교회가 되기를 주의 이름으로 축원합니다. 神様に栄光を期する新札幌聖書教会になりますように心から願います。 다시 한 번 더 KPM 또 내일부터 오는 우리 본부 직원들을 또 맞이해 주시고 섬겨 주셔서 대단히 아리가도 고자이마스 합니다. もう一度皆様にこの話します。明日から KPM の職員たちが来るんですけれども、皆様が彼らを愛しまた誓えてくださるそういうことを心から感謝します。